ফতোয়া লইতো হত্তুন হই দে? তে ইমাম আব্দুল্লাহ আইয়ুবী রহমতুল্লাহ আলাইহি হদ্দে, আঁই নিজে আঁর আব্বার কবরত গেই, أنه كان يأتي قبر والده, আঁই নিজে ফোয়া হিসাবে বাফর কবরত গেই। গেইরে কি হঅ, في بعض أوقات ويتحدث معه, আয় আব্বা, আঁত্তে ইয়ান ইয়ান লাগের, ডাকেদে ডাইরেক্ট কবরত্তুন ডাইরেক্ট জোয়াব দেয়া শুরু গইজ্জে। ফারে না? ফারে। ইয়ানর নাম ইমান, ইয়ানর নাম বিশ্বাস। المرء يقيس على نفسه. কিয়ার বিশ্বাস উডি গেলে ইবা কিয়ারে বিশ্বাস ন গরে। ইয়াল্লাই বিশ্বাস জোগা আগে, বিশ্বাস ঠিক গর। হাঁছা হঅর নি? সন্দেহর হনো ওষুধ নাই তো। হাঁছা হঅর নি? সন্দেহর হনো ওষুধ নাই। বিশ্বাস গরনর নাম ইমান। আল্লাহ ন দেখি, আল্লাহর জগত এগুন দেখি আল্লাহরে বিশ্বাস গরা ফরে। আল্লাহ এন হদুয়া বান্দা বানাই ফেলাইয়ে দুনিয়ার জমিনত, يتقرب بالنوافل, যেগুন এবাদত, রিয়াজত, মোরাকাবা, মুশাহাদা, নফল নামাজ, দোয়া ফইত্তে ফইত্তে ইতারার জবান ইয়ান খোদার কুদরতর জবান অই গিয়ে। এগুন মরিয়েরে অমর অই যায়গই। মরিয়েরে। এডে কবরস্থানত আশা গরি এদ্দুরত্তুন ফাইকারি কুরা শুরু গইল্লে বউত জিন্দা লাশ ফাইবা। বিশ্বাস ন লার? বিশ্বাস ন লার? উন আঁরা বেঈমান অই গেই দে। এত যুগর মানুষ উন আল্লাহর অলি আছিল। উন চা খাবাই দে মহব্বত গরি জবিন দি ফেলাইয়ে। ইয়া তো টিঁয়া দের দে, দলিল গরার দে, এডে হাইট গরি জাগা ন দের দে। টিঁয়া লইয়েরে হদ্দে আবার দে তুই। এক জাগার আটবার বেচের। হ্যাঁ, তে জবানাত এগুন আছিল। এন সিটিংয়ের জবানাত আই ফোঁছি দে ভাই। হনো ভুল অর নি? ভুল ন। ইমাম কিলার বন্ধ গরি দিয়ে, এক্কানা কমাই দিবে। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু। ওই তো। সালাতুন ইয়া। কিল্লা যার হইদ্দে, ইমাম আজমর মাজারত যাদ্দে এক্কান ফতোয়ার লাই, অথচ ইমাম আজম দুনিয়াত্তুন কি অইয়ে? তশরিফ নিয়ে, বড় গরি হন। ইমাম আজম হদ্দে ইবা, ইবা ইমাম বুখারীর ওস্তাদর ওস্তাদর ওস্তাদ। ইবার নাম ইমাম আজম, যিবার জন্ম 80 হিজরি। ইবা আঁর রসুলর সাহাবী ন, তাবেয়ী অলরে ফাইয়ে। জলিলুল কদরর সাহাবী অলরে ফাইয়ে। বড় গরি হন। যারগই আঁডি আঁডি। এত তইলে উন্নত মসজিদ ন আছিল। চালার মসজিদ। খাজুর পাতার মসজিদ। এই যে হন নি। হ্যাঁ। এখনো বউত জাগাত মাইট্যা মসজিদ আছে, আঁই দেইক্যি। আঁই মহেশখালী, বাঁশখালী গিয়ে বউত জাগাত এখনো মাইট্যা মসজিদ দেইক্যি। হ্যাঁ। তো হদ্দুর যার, হদ্দুর জিরার, হদ্দুর থামের, হদ্দুর মসজিদ ফাইলে নামাজ দোয়া ফরার, লাইট ফাইলে ইন্দি হাডার, আঁডার দেরি। সফর। আরেক দুর্গম এক্কান এলাকাত যাই ফোঁইছ্যে। এশারর নামাজ দোয়া ফরিল মসজিদ এক্কানত। হদ্দে গোডা রাইত এন্ডে থাআ ফরিবো দে না। ঢাকে বাকে বাড়ি ঘর তো ন দের। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু আঁডা শুরু গইল্লো। আঁডের, রাইত ভর আঁডের। দেখে দে বউত দূরে গরি রোডর সাইডে উগ্গা বাত্তি জ্বলের। তে ইমাম আজমে হদ্দে রাস্তার সাইডে যেত্তে বাত্তি জ্বলে নিশ্চয় দোয়ান দান অইবো। ইন্দি যাইয়েরে দে ফোঁইছ্যে। দেখের দে এক্কান দোয়ান। লুটি বানার, লুটি। কি বানার দে? হামিলা মারের দে দি। ফজরে বেচিবো দে। কি মারের দে? হামিল মারের। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা যাইবারে যাইয়েরে সালাম দিল। হারে? হামিলওয়ালা। হামিলওয়ালা হদ্দে, ওয়ালাইকুম আসসালাম। অনে হন? হদ্দে আঁই উগ্গা আল্লাহর বান্দা, ফরিচয় ন দের। আঁই উগ্গা। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু হদ্দে, অনর ঢাকত ইক্কিনি হনো বইত ফাইয়্যুম নি? আঁই বউত দূরত্তুন আইস্যি, বউত দূরে যাইয়্যুম। হোঁডে যাইয়্যুম ইয়ান ন হর। এক্কানা ফজরর অপেক্ষাত আছি, অনর ঢাকত হনো বইত ফাইয়্যুম নি? হামিলওয়ালা হদ্দে, মানুষ উগ্গা তোয়াই দে মারিয়েরে হাম গরিবল্লাই। একবারে জোগান শুদ্ধ ন না। জোগান তোয়াই দে এইল্লা মানুষ। হাইল লাগে হতক্ষণ বই থাই ইতারা হাম গইত্তারা। অনরে ভাইয়র আরো কি লাগের? বইয়ুন, বইয়ুন, বইয়ুন। বইয়ুন, আঁই এন্ডে হামিলা মারির, অনরে কি হাবাইত ফারি? হদে আঁরে কি হাবাইবে? আঁই মুসাফির মানুষ। তো এই টাইমত যিয়ান ফারি ইয়ান হাবাইয়ি। হামিলা মারের, এক ঠেলা মারের, আস্তাগফিরুল্লাহ। গুটি কাডের, আস্তাগফিরুল্লাহ। গুটি বেলের, আস্তাগফিরুল্লাহ। ফানি ঢালের, আস্তাগফিরুল্লাহ। আহমদ ইবনে হাম্বল, ইবা উগ্গা ইমাম, মাযহাবর ইমাম। ইবা হদে ইবা উগ্গা লুটি মারইন্যা কারিগর। ইতার গালত্তুন কি বার অর? ইয়ান তার জীবনর ইতিহাস। সুবহানাল্লাহ। আর এক্কানা বাড়াইত ফাইত্যা তো। সুবহানাল্লাহ। আইজ এদ্দুল্লাই তো ইয়ান অবসর লই ফেলাইতে লাইগবো দে। তইলে আহমদ ইবনে হাম্বল রাদিয়াল্লাহু উগ্গা কারিগরত্তুন উনেদ্দে ইস্তেগফার। আস্তাগফিরুল্লাহ মানে আল্লাহ আঁর গুনাহ কি গর? মাফ গর। আহা। বউত কোন ইবা উগ্গা চাইর মাযহাবর উগ্গা বড় ইমাম আহমদ ইবনে হাম্বল রাদিয়াল্লাহু। তরাতরি ইবা চেঁরা উজু চাই লইল। গুটি হাডের, আস্তাগফিরুল্লাহ। গুটি বেলের, ফানি ঢালের, লুটি মারের। দীর্ঘক্ষণ ইমাম আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তার চেঁরা উজু, তার ভাষা উজু, তার হতা উজু চাই লইল। আহা। ফজর হাছাইয়ে, ফজরর আজান দিবো। ইমাম আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু জিজ্ঞেস করলেন, বাবা, তুমি একজন সাধারণ মানুষ, লুটিওয়ালা কারিগর, তুমি যে হামিলা মারতেছো, আস্তাগফিরুল্লাহ বলতেছো, গুটি কাটতেছো, আস্তাগফিরুল্লাহ বলতেছো, বেলতেছো, আস্তাগফিরুল্লাহ বলতেছো, এগুলো তোমাকে কে শিখাইলো? কম বড় গরি কও না। হদে হুজুর, আঁই বালছাল মানুষ, লেখাপড়া নাই, তাইলে তো কাম ইবা ন গইত্তাম। এক জাগাত এক্কান মান জালাসা আলেমান, এক জাগাত এক্কান উগ্গা বুজুর্গ আলেমর এক্কান মজলিস চইলতো আছিল। আঁই মজলিস ইয়ানত গেই। তো হুজুর ইবা আঁরে দুইয়ান অজিফা দিয়ে। ওয়াজ গরেদ্দেত্তুন লই দেরি টানিয়েরে। কয়ান? এক্কান অইলদে হদে জীবনত আল্লার সন্ধান ফাইতে অইলে, নবীর হাছে অইলে, বেশি গরি ইস্তেগফার ফরো আর বেশি গরি দয়াল নবীর উদ্দি দরুদ শরীফ ফরো। বেশি গরি ইস্তেগফার ফরো, বেশি গরি দয়াল নবীর উদ্দি। আঁই এদিন অইতে হুজুর ইবা হদে যে ব্যক্তি বেশি বেশি গরি দরুদ শরীফ আর ইস্তেগফার ফরিবো, ইতাত্তে জান্নাত তোয়া ফইত্তো ন, দুনিয়ার যত সমস্যা থাকে, যত মুসিবত থাকে, এগুন ফরনর কারণে আল্লায় অনে অনে সমাধান দি ফেলাইবো। সুবহানাল্লাহ। এমনি এমনি সমাধান হয়ে যাবে। আহা। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু মুচকি হাঁসি দি ফুছার লর। তে ইস্তেগফার ফরি ফরি, দরুদ শরীফ ফরি ফরি, তুঁই কি সমাধান ফাইলে? হদে হুজুর, আঁর এক্কান জিনিসও বাজা নাই। আল্লাহ সুবহানাহু ওয়া তাআলা আঁর বেগ্গুন মনর আশা ফুরাই ফেলাইয়ে। সুবহানাল্লাহ। আঁর তার লোভ লালসও নাই। তই কিন্তু এক্কান বাজা আছে। বেগ্গুন আল্লায় আঁর আশা কি ইয়ে? এক্কান আশা আঁর কি আছে? বাকি আছে। ইয়ান কি? আহমদ ইবনে হাম্বলে হদে ইয়ান কি? হদে হুজুর ইবা যাইবার কালে হই দিল দে, তোঁয়ারার বয়সত কুনুদিন যদি ইমাম আহমদ ইবনে হাম্বলরে দেখো, ইবার হোয়ালত উগ্গা চুমা দিয়ো। আহমদ ইবনে হাম্বলরে যদি তোঁয়ারা হনদিন ফঅ, ইবার হোয়ালত উগ্গা। কিয়া? হদে ইবারে দয়াল নবী উগ্গা হোয়ালত চুমা দিয়ে। এহন আঁর জীবনর বড় আশা, ইবারে বসত হনদিন দেখি না ন দেখি। ইমাম আহমদ ইবনে হাম্বল। তার এক্কান বড় স্বপ্ন আছে দে ইবারে ফাইলে হনদিন হোয়ালত উগ্গা কি দিয়ুম। কারণ ইবার হোয়ালত দয়াল নবী উগ্গা কি দিয়ে? চুমা দিয়ে, এই চুমা যদি দিত ফারো, মদিনাওয়ালা নবীর লই সম্পর্ক অই যাইবো। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু চোগর ফানি ছাড়ি দিল। আরে আল্লায় দোয়া এইল্লা কবুল গরিত ফারে দে না। এ কারিগরত্তে সামাইন্য মানুষ ইবাত্তে আঁর বাড়িত যা ন ফরে, আল্লায় আনি ইবার ঢাকত আঁরে ফেলাইল দে। ওবা, তুঁই যার অপেক্ষায় গইত্তা লাইগ্গো, ইবা তোঁয়ার সামনে, ইবার নামে আহমদ ইবনে হাম্বল রাদিয়াল্লাহু। এ কারিগরে ইমাম আহমদ ইবনে হাম্বলরে কোয়ালত উগ্গা চুম দঅনর উয়ার উয়ারে মদিনার খুশবু লই ফেলাইয়্যে। সুবহানাল্লাহ। তইলে বেশি বেশি গরি আঁইটতে, বইতে, চইলতে, ফিরতে কি ফরিবেন? ইস্তেগফার। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আর কি ফরিবেন? বেশি বেশি গরি দয়াল নবীর উদ্দি। আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাহ। যে ব্যক্তি বেশি বেশি গরি দরুদ শরীফ ফরে, কিয়ামতর দিন আঁর নবীর বেশি ফাশে থাকিবো, হাঁছে থাকিবো, ঢাকত থাকিবো। দয়াল নবীরে চাই চাই ইবা জান্নাতত যাইত ফারিবো। ঠিক আছে না? ইস্তেগফার ফরিবেন। আস্তাগফিরুল্লাহ। ইস্তেগফার ফরন মানে কি? গুনাহ। ঠিক আছে না? উন এক এক্কান খিয়াল রাইক্কো। জীবনত হাজত আইবো, নামত আইবো, দামত আইবো। হত দামি দামি মানুষ এই করোনা বেরামত মরি গেইয়ে দে না? হাঁছা হঅন নি? নাকত বাঁশি বই ন ফারে। ঘন্টার দাম ন, মিনিটর দাম ন, সেকেন্ডর দামওয়ালা মানুষ কি অইয়্যে? হাঁছা হঅন নি? লক্ষ লক্ষ মানুষর পৃথিবী জুড়ে যে মহামারী চইল্যে, করোনা বেরাম, মরি গিয়ে না? হাঁছা হঅন নি? মরি গিয়ে। এহন তো আঁরা মানুষজন যেগুন দেখির, মনে অদ্দে আলহামদুলিল্লাহ, চৌধুরী ফারাত্তুন করোনা গেইয়ে গই। জোরে হঅ না। এই চৌধুরী ফারা চন্দনাইশত্তুন করোনা গেইয়ে গই। বিশ্বাস আছে তো? শহরে বাজারর করোনা কুনো ভাই বড় ভিন্ন। এডে গেলে যেন আবার নতুন উদ্বোধন অইয়্যে ফান লাগে। এক এক মানুষরে দেইলে এডে তো নাই ফান লাগের। শহরত যেন এই মাত্র বেরাম ইবা শুরু অইয়্যে। কেনে? দে বউত অফিসত আঁরা মাঝে মাঝে ঢুকি। ইতে ফইল্যা গলাই দিল উগ্গা সাদা জুব্বা ভাই। হাঁছা হঅন নি? সাদা উগ্গা কি? করোনার ওষুধ গলাই দিল। সাদা জুব্বা। আতত হ্যান্ড গ্লাভ হদ্দে উনেরি। লবারের ইবা ভাই। শরীলো ঘুরি ফেলাইয়্যে, আতো ঘুরি ফেলাইয়্যে। আঁরা তো এই মাস্ক এক্কান দি দে না। ইতে দে তিন্নান এক্কান ঠোঁটো ল দিয়্যে। করোনাত্তুন বাঁচিবল্লাই। মাথাত দে ফেইন্না জাল এক্কান। যেন ইবা উরুত্তুন নাজিল অইবো ফান অইয়্যে। ইন্দিও যেন আটকাই ন ফারে। সাদা মিক্কা দে চশমা এক্কান। সামনে দে বাউন্ডারি এক্কান। হত চিটিং অডো। উন তোরারে হন জারগুয়ে শিখাইয়্যে হাম এগুন? এগুন বেগ্গুন ফিন্দিয়েরে ভাই, ন মাতি এক্কিনে দি উমত বই লই। চলে 6 মাসে বাইচ্চা বিয়াইলে ইতে যেন 1.5 মাসে দিত ফারিবো, হ্যাঁ। একবারে নিজে বত উমত বই লই দে। করোনার ওষুধ গলাইল দে ভাই। বেগ্গুন জামফিট অই বই লইয়্যে না? এশার নমাজ ন ফরে? এশার নমাজ হডে গলাই দিয়্যে? উমত। বাঁচিবো ফান লার না? বাঁচিত ফারিবো ফান লার না? আইনামা তাকুনু ইউদরিককুমুল মাউত। আইনামা তাকুনু ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। ইবা কোরআনর দলিল। আল্লায় হদ্দে, এমন একটা ঘর তুমি তৈয়ার করলে, যেখানে সুই ঢুকার কোনো জায়গা নাই, সেখানে গিয়ে আজরাইল তোমার সাথে সাক্ষাৎ করবে। এসে হন নি? এমন একটা ঘর তুমি তৈয়ার করলে যেখানে সুইচ ঢুকার কোনো জায়গা, সেখানে গিয়েও আজরাইল তোমার সাথে। তে এগুনে কি বাঁচাইত ফারিবো বা আল্লাহ না? আল্লাহ সিস্টেম কি বুঝাইয়ে? ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। যিবা ফাঁচ ওয়াক্তত ফাঁচবার উজু বানাইবো, মুখত ফানি দিবো, আতত ফানি দিবো। আল্লাহ হদ্দে, ইন্নি আরা, আঁর রসুলে হদ্দে, আমি রসুল যেটা দেখতেছি, উজুর টাইমে যে ভাইরাসগুলো ঝরতেছে, এই উম্মতরা যদি দেখতো, হারদম শুধু উজু করতেই থাকতো। সুবহানাল্লাহ। ইন্নি আরা মা লা তারাউনা। ঠিক নে? করোনার হনো ওষুধ নাই। ইয়া যিবা ইরবে ভ্যাকসিন দে। গরুরেও টিকা মারে। কিয়া? খুরা রোগ ন অইবার লাই, বিভিন্ন রোগ ন অইবার লাই, ইবা চোখ টোখ কানা ন অইবার লাই, কান টানের কেঁশ টেঁশ ঝরি ন যাইবার লাই টিকা মারে। ঠিক নে? আঁরারেও যদি আইয়ে ইবা মারিবো দে কি? এসে হন নি? করোনার হনো ওষুধ নাই। কি করোনার ওষুধ? ইবা তো খোদার গজব। কি ওষুধ? এই উগ্গুয়ার ফর উগ্গুয়া আইবো দে, ইবা তো শুরু গরি দে না। কিয়ামত হদিন নামুন নি দে, হনোদিন চোগে ন দেখি, কিয়ামতর এক্কান আলামত। এই করোনা বেরামত দেখি। নিজর ফোয়াছা মা বাফরে ফেলাইয়েরে রাস্তাত ফেলাই ফেলাই গিয়ে গই দে। ন খাই ন দাই ফাইল্লে দে ভাই। 1 বছর ফেডত রাইক্কে, 2 বছর দুধ খাবাইয়ে, কেঁডা ভাজি মাছ খাবাইয়ে। এইল্লা মারে আর শরীলত ফোয়াছায় কি ন দে? তো চিটিং অলর কেতা ফরি। তো তোরারে ফেডত লঅনে তো কুজো লত। তোরা এই মারে, এই বাফরে গোসল দিয়া ফরে দে গৌসিয়া কমিটিত আইয়েরে। কিয়া? গৌসিয়া কমিটি কা গোসল দের? তুই ফোয়া ন মরি যাবি নে? তুই মরি গেলে মা আল্লাহ মরি যাস না। যেডে মা যার গই, যেডে বাফ যার গই, তুই কিল্লাই থাকিস দে? এই যে হন নি? কি আশ্চর্যর বিষয় দুনিয়াদারি সর। জীবনর শিক্ষা ন? আঁর মা মরি যার গই, আঁই বলে ধইত্তাম ন। আঁর বাফ মরি যার গই, আঁই ধইত্তাম ন, ফরিয়ার মানুষ আই গোসল দিবো। আঁর দয়াল নবী হদ্দে, নিজর মাইয়া, নিজর ফোয়া যদি বাফরে গোসল দে, যেদুয়া ফানি ফরিগে, এদুয়া গুনা ঝরিগে। তুই হার আতত জিম্মা দি ফেলালি? আঁর রসুলে হনো ফরিয়ার মাইনষরে গোসল দিতো ন দে। আয় আলী, আঁর তো পুত্র নাই, তুঁই আঁর ফোয়া, তুঁই আলী আঁরে গোসল দিবা দে। নিজে গোসল, নিজর ফোয়াছায় গোসল দন কত দাম। ইতে কেন উইতরে ওয়াডার দিন দি ফানি ঢাল। এসে হন নি? কেন ইতে মাদারাজি অইবো অইলো ইজারে? ইন্দি ফানি ঢাল, ইন্দি বালতি আলগা। কিয়া বালতি ইতে কা আলগাবি, তোর বাফ তুই আলগাবি। গোসা লাগান নি হনো? ওয়াজ গরি দি। অদে অদে লইতে ইমান তাজা অই যাইবো গই। আল্লাহ বুঝিবার তৌফিক দেও। আমিন। তইলে কিয়ামতর এক্কান আলামত দুনিয়াত দেখা গিয়ে না? কিয়ামত একজনর বাফ ফোয়ার লাই অইতো ন, মা ঝির লাই অইতো ন, ইয়ান উন্নি দে চোগে ন দেখি, কিন্তু করোনা বেরামত ইয়া দেখা গিয়ে। হতরা মানুষ অল। নিজর মা বাফর কেনে গোসল আরেকজনে দি গরালি? নিজর ফোয়া ন না, তোরে ন খাই ন দাই ফেডত লই দে ন না। এক সাহাবিয়ে প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, আঁর মা যিয়ান চাইয়ে আঁই ইয়ান গরি দি। আঁর মায়ে যিয়ান চাইয়ে, আঁই ঋণ কি আদায় গরিত ফারি নে? এসো। প্রশ্ন গরি দে সাহাবি উগ্গো। আঁর মায়ে যিয়ান চাইয়ে আঁই কি ঋণ আদায় গরিত ফারি নে? আঁর রসুলে হদ্দে, আইজ উগ্গো দুধর ফোড়া আদায় ন অয়। উগ্গো দুধর ফোড়া হক কি ন অয়? আদায় ন অয়। আঁর রসুল যুদ্ধর ময়দানত যার। সাহাবি উগ্গো হদ্দে, ইয়া রাসূলুল্লাহ, আঁইও যাইয়ুম। আঁর রসুলে হদ্দে, তোঁয়াত্তে যা ফইত্তো ন। হদ্দে অনে তো হইয়ন যে শহীদ অই যাইবো গই, আঁর ভাইয়ে হইয়ে, লাকিয়া রাব্বাহু, যিবা শহীদ অইবো, ইবা সরাসরি পর্দা ছাড়া আল্লারে দেখিবো। তাঁই যুদ্ধত যাইয়েরে এই নিয়ামত হাসিল গরিবো। আঁর রসুলে হদ্দে, তোঁয়াত্তে যুদ্ধত যা ফইত্তো ন, তুঁই এদ্দুর যাইয়েরে মা বাফর খেদমত গরো, যুদ্ধত মরি গেলে যে সোয়াব ফাইবা, ইয়ান আঁই তোঁয়ারে এদ্দুর সোয়াব ইয়ান আল্লায় তোঁয়ারে দিবো। যুদ্ধত যা ফইত্তো ন। যুদ্ধত যিবা শহীদ অইয়েরে যে সোয়াব তুঁই ফাইবা, ইয়ান তোঁয়ার মার বাফর খেদমত গইল্লে ইয়ান এডে ফাইবে। ঠিক নে? এসে হঅন নি? দলিল। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লায় কইয়ে দে, আঁই খোদার ফরের স্থান তোর মা বাফ। আঁরার গেরামত ইবারে কঅ দে জাইরে খোদা, মা বাফ। এডে ভুল নাই, অদে অদে, ইয়ানও তফসির। মা বাফ কি খোদা? এডার মইধ্যে কি নাই? ভুল নাই। আল্লায় বুঝিবার তৌফিক দঅ। আমিন। ন বুঝিলে ইমান তাজা অইতো ন। ইমান দুর্বল থাই যাইবো গই। করোনারে কে ডরাইতে লাইগ্যো? আল্লারে ডরাও না। ইত্তাকুল্লাহ। আল্লারে ডরাই ফেলাইলে জগতত আর কিয়রে ডরা ফইত্তো ন। হারে? আল্লারে। এই যে কঅ না। তুকফাতুল মুমিনুনা মাউতুন। মোমেন অক্কলল্লাই মৃত্যু ইয়ান এক্কান তোহফা বুলি কই। মৃত্যুর অপেক্ষা গরেদ্দে মোমেন অক্কলে। আঁরার ইমান দুর্বল অই গেইয়ে দে, বাঁচিবাল্লাই বেশ চাইদ্দে। কিন্তু ইমানদারল্লাই মৃত্যু ইয়ান এক্কান উপকার বুলি কইয়ে। এই যে কঅন নি? ইমানদারল্লাই মৃত্যু ইয়ান এক্কান উপকার। বড় গরি কঅন সুবহানাল্লাহ। আর এক্কানা বড় গরি কঅ না। ভাই অল, মুরব্বি অল, মৃত্যুল্লাই প্রস্তুত লঅ। আজরাইল ডেইলি কবার? কবার? স্মরণ গোডা দিন তো ন গরি। আজরাইল যে আঁরার কাছে আইয়ের, এই স্মরণ হনো কেউ গরি নি? কঅ না। জোরে কঅন। না কঅ তো। ন গরি। ন গরি। মরা ফরিবো না? এই যে কঅন নি? মরা যেত্তে ফরিবো, কি গরিবেন? মৃত্যুল্লাই প্রস্তুত তো। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি, যিবা আতরর ব্যবসা গইত্তো। আত্তার মানে? এই যে কঅন নি? ইবা একদিন ফজরর নামাজ দোয়া ফরি দোয়ান খুলের। মালরে বোতল অল ফুঁসের, ঝারের। হনে? শেখ ফরিদে। কি গরেদ্দে? দোয়ান ফরিষ্কার গরের, ফজর নামাজ ফরি। খুলেদ্দে সাত গরি। ফিছদি মানুষ উগ্গুয়া আইয়েরে আট্টাত বডি থিয়াই লইয়ে। শেখ ফরিদে মনে গরি কি ফইর আইস্যে বুলি। হঅ, চুর এত কইছে না দেখে। ও বা, মাফ গরো, এসে। আঁরা তখন ইন ফিরি, ও ভাই। ও বা, কি গরো? আবার ফুঁসাফুঁসি গরের। আবার ফিরে, কিরে বা, তোঁয়ারে মাফ গইত্তাম কইলাম দে না। আবার ফুঁসের, ইবার গায়ে বেতিয়ে লইয়ে। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি আরেকবার ফিরিয়ে কঅ দে, "ও বা, অনরে যাইতাম গই কইলাম দে না। আঁই আইজো কি ন গরি?" ইবা মুখত্তুন কঅ দে, "আমি যাওয়াটা সহজ, আমি আপনার জন্য চিন্তা করতেছি।" শেখ ফরিদে কঅ দে, ফজরত আজরাইল আই গেল নি কঅ। ইবা আইজো যা ন গরি, ইবারে কি কঅ? ইবার ফাত্তুন মাথা ফইজ্জন্ত আগাগোড়া চার, হনো আজরাইল নি। দেখের দে ন, উগ্গুয়া ডাইরেক্ট ইনসান। কিন্তু হতা কইয়ে দে বড় হরাম কেন? আমি যাওয়াটা সহজ, আমি চিন্তা করতেছি আপনার জন্য। তুঁই কন, তুঁই কন, তুঁই আজরাইল নে? আমি আজরাইল ন, ইন্নি আব্দুল্লাহ, আমি আল্লাহর বান্দা। তই ও শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি, দুনিয়ার জবিনত যেভাবে লাগি যাইতা লাইগ্যো, বাজি যাইতা লাইগ্যো, লেনদেন বাড়াই ফেলাইতা লাইগ্যো, যত অত দুনিয়াত বাইজতা লাইগ্যো দে, কিন্তু আঁর দয়াল নবী কইয়ে দে দুনিয়ারে কুরাইয়েরে আখেরাতরে ধরিবেল্লাই, কিন্তু তুঁই দেইদ্দে দুনিয়া উজু বেশি বাজি যাইতা লাইগ্যো, লেনদেন তোঁয়াত্তে বেশি অই যার গই। তই আমি বললাম, আমার যাওয়াটা সহজ, আপনার জন্য কঠিন। কেন জানেন? ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল, দুনিয়ার থেকে আখিরাত উত্তম যেদিন আল্লায় বলেছে, আমি যতদিন আগে বুঝতে পেরেছি, সেদিন থেকে আমি দুনিয়াকে আগাগোড়া কুড়াই ফেলেছি, নিজেকে নিজে আখিরাতের জন্য প্রস্তুত করেছি। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আঁই দুনিয়ারে কি, নিজরে নিজে দুনিয়াত্তুন কুড়াইয়েরে আখিরাতর লাই আঁই কি অইলো? হদিবা গইল্যে প্রস্তুতি? চেষ্টা গরগি দুনিয়ার গুনাত্তুন বাঁচি আখিরাতত শান্তি ফাইবাল্লাই। হদিন বুইজ্জুম কেনে? মানুষ ইবার হাঁদত এক্কান গামছা আছিল। আল্লাহ, আঁই উগ্গুয়া মানুষ দি যুদি উগ্গুয়া মানুষ ভালা অয়, অনে কি ইয়ান ন চঅ না? আঁই শেখ ফরিদরে জানাইতো চাই। একদিন তো মওত অই যাইবো গই, মওত ইয়ান মনে অদ্দে আজিয়া গরি ফেলন, আঁই কলমান ফরি শেখ ফরিদরে দেখাই দি। শেখ ফরিদে হদ্দে, ইবা হঅর কি? এই গামছাগান লই উতুদ্দইন গরি বিছাই অবা ইবার সাম্মদি, শেখ ফরিদর সাম্মদি ফরি দিল লা ইলাহা ইল্লাল্লাহু। গেইয়ে গই দুনিয়াত্তুন, গেইয়ে গই, গেইয়ে গই, গেইয়ে গই। ইন্নামাল আমালু বিল খাওয়াতিম। যার শেষ ভালা। হায়রে! শেখ ফরিদ উদ্দিন আত্তার রহমতুল্লাহ আলাইহি হদ্দে, ইবা তো আঁরে লারি দিয়েরে গেল গই দে না। ইবা তো আঁরে লারা মারি দি, ইবা কলমান ফরি দুনিয়াত্তুন গেইয়ে গই। যার মুখদি কলমান যি ফইয়্যে, তাল্লাই তো জান্নাত লিজা ফইয়্যে। আঁই এইল্যা যাইত ফারি নি, আঁর সাদতি কোয়াল অইবো নি? অবুক আঁরে, আঁই কেনে দুনিয়ার লই এইল্যা ফেঁসাই গেলাম গই, বেড়াই গেলাম গই। এগুন তিয়াগ গরি দি গলি গেল দে জগতত খোদার এবাদতত। আঁর দয়াল নবীরেও ফাই ফেলাইয়্যে, লামকানর খোদারেও ফাই ফেলাইয়্যে। যার নামর উদ্দি আজি গোডা দুনিয়া জিকির গরে, শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি। বড় গরি হঅ। আখেরাত বুইজ্জো না? হঅ না। লাভ লস তো বিয়াগ্গুনে বুঝি অ ভাই, কিন্তু আখেরাত ন বুঝিদ্দে। সিগারেটর ফাকিটর মইধ্যে গোডা গলার অঁরলা ইবা তুলি দিয়ে দে। এই যে কাহানি। হডে? সিগারেটর ফাকিটত। খাইলে মরিবি, তো টানের দে। গোডা অঁরলা ইবা তুলি দিল দে হডে? না ভুল অইয়্যে? এই যে কাহানি। তবু আঁরার কাইচ্চত গিয়ে দিল্লি। নামাজ ন ফইল্লে যে দোজখত যাইয়্যুম, বিশ্বাস বিয়াগ্গুনে আছে। কিন্তু তো, এই যে কাহানি। শাস্তি ফাআ ফরিবো না? হঅ না। কেউ যুদি হঅ 10 জনে যাইবো, আঁরে এইল্যা অইবো দেরি, ইতাল্লাই ডবল শাস্তি। যে ব্যক্তি গুনারে হালকা মনে গরি, ইতাল্লাই, এক্কা বড় গরি হঅ না, ডবল শাস্তি। ভাই অল, মুরব্বি অল, গুনারে কি মনে ন গরিবা? এই যে কাহানি, হালকা মনে গরিবেন, বুঝিবেন দে শাস্তি ভোগ গরা ফরিবো। কবর ইবা কঠিন তো। মানে আঁরাত্তে লাদ্দে বড় সুজা মিক্কে। কবরত যেত্তে ঢুকিবেন, সাডর আর মাডি যেত্তে জাফাই দিবো, দুয়া ফেরেস্তা মনকির নকির আইবার আগদি ঢুকি যাইবো গই। আগে ফইল্যা ডাক দিবো দে কবরে, ওই আল্লার বন্দা রসুলর উম্মত, তুমি দুনিয়ার জমিন থেকে জানতে, সাডর আর মাটি যখন দিয়ে দেয়, আমি কবর আঁধার হয়ে যাই। আমার নিজস্ব কোনো আলো নাই, তোমার আলো দিয়ে তুমি এই কবরে আলোকিত হতে হবে। ইয়ান হনে হদ্দে? মেডিয়ে হদ্দে। দুয়া ফেরেস্তা আইয়েরে হাজির অইয়্যে। উগ্গুয়ার নাম নাকুর, উগ্গুয়ার নাম মাহুদ। উগ্গুয়ার নাম নাকুর, মাহুদ, নাকুর আর মাহুদ ফেরেস্তা আইস্যে। আইয়েরে চেয়ারা উইদ্দা গরি দিল। মান আনতা? ইবা হদ্দে মান আনতা লা হঅ। হবর ফাই দে এনে মনকির নকির আইবো তোঁয়ারা হঅ। আলেম ওলামা অলে বয়ান দিতো দে কবরত গলইলে হন আইয়্যে? তোঁয়ারা হন? হদে আনা নাকুর, আনা মাহুর। ইবা নাকুর ফেরেস্তা, ইবা মাহুর ফেরেস্তা। উন আজাবর চ্যাপ্টারত আছে, কবরর চ্যাপ্টারত আছে। কিল্লাই আইস্যো? মনকির নকিরে না সুয়াল জুয়াব গরিবো, তোঁয়ারা কিল্লাই আইস্যো? কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। নাকুর আর মাহুর ফেরেস্তা হদ্দে, দুনিয়ার জমিনত বাঁচি থাইকতে হুজুর অলে বয়ান দিয়ে দে, কেরামান কাতিবিন দুয়া যে ফেরেস্তা আছিল, নাম উইন্নো না? হদে উইন্নি। ইতারার হাম কি আছিল? হদে খবর ফাই দে উগ্গুয়া গুনাহ লেইকতো। হেঁচা হন নি? খবর অই দে উগ্গুয়া গুনাহ লেইকতো। তে লেইকতো দে উন্তি দে না, হদুয়া লেইক্কে। আর ফেরেস্তা উনে চেহারা গইল্লে হনোদিন দেইক্কো না? হদে না। হদে ফাইল দেখাইবাল্লাই তো আজি আঁরা দুনোজনে তাগা ফইল্লো। বড় গরি হ। ফাইল ইবা দেখাইবাল্লাই মনকির নকির আইবার আগদি আঁরাত্তে আইয়া ফরিগি। আহা। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। ফড়র ফড়র গরি ফাইল বার অই গেল গই। অডিও ন, ডাইরেক্ট ভিডিও সহ। হডে কেন গরিগো, হডে কেন গরিগো, হডে কেন গরিগো, হডে কেন গরিগো। ঠিক নে? ঠিক। এই যে হন নি? ঠিক। আহা। বার অইয়ে না? হ না। ইয়া তো মেহেদি অনুষ্ঠান তো ন। উন তো এক্কান জেনার আড্ডাখানা, লাইসেন্স গরা। হনো ভুল অর না? যে মেহেদি অনুষ্ঠান বর্তমান চলের, উন এক্কানা লাইসেন্স গরা কি? জেনার আড্ডাখানা। লাত্তার ফলর ইন্দি এক্কান ক্লাব দেখির, মদিনা ক্লাব। নাউজুবিল্লাহ। কে মেহেদি অনুষ্ঠানত উলঙ্গ নাচের দে ন? মদ খাই এন্দু মুসলমানর বিয়া অর দে ন? তুই মদিনা ক্লাব কিল্লাই নাম দিয়স দে? রাউজান যাইতে এক্কান লোডত দেখি দে শাহ আমানত কনভেনশন হল। এডে বাবা শাহ আমানতরে কিল্লাই লাগাইয়স দে? ইয়ান মেহেদি অনুষ্ঠানত ন নাচের? ডমসা মারের বিয়া ইয়ান ন অর? হেঁচা হন নি? তুই এক্কান পবিত্র উগ্গুয়া আল্লার অলির নাম কিল্লাই বরবাদ গইল্লি দে? ইন্দি আনোয়ারা বুরুমছড়া যাইতে দেইক্কে দে লাব্বাইক, লাব্বাইক কনভেনশন হল। লাব্বাইক মানে হদা আজির, কেন নাটকল্লাই আজির অইয়ে যা ভাই। কেন মেহেদি অনুষ্ঠানত নাচিবাল্লাই আজির অইয়ে। নাম দিয়ে দে কি? লাব্বাইক কনভেনশন হল। উন দরকার না? ওবা, উন বুঝত আইয়ের না? আঁই মিডিয়ার মাধ্যমে মানুষ এগুনরে জানাই, যে নাম্মুন এগুন দিয়ো, এ নাম্মুন দ্রুত উইথড্র গরি ফেলো। এ নাম্মুনর হনো প্রয়োজন? উনর ইজ্জতর কি অর? এই যে কও না। লাব্বাইক মানে হদাই হাজির। লাব্বাইক কনভেনশন হল, বুরুমছড়াদি যাইতে দে দে। আনোয়ারা। তুই বিশিদবারে কি মেহেদি অনুষ্ঠানে তুই নাচিবাল্লাই হদাত্তুন হাজিরা লইস দে না? বড় বড় ঢোলর ভিতরে লেখি দিল দে, শাহ আমানত ব্যান্ড পার্টি। স্যারে কেন ইজ্জত গইল্লো? ঢোলত, ঢোলত লেখি দিল দে, শাহ আমানত। ইন কি শাহ আমানতর ইজ্জত গরি দে না? এক এক বাড়ি মারো দিবার বেইজ্জত দে না? ওবা, উন দরকার না? এই যে হন নি? এই আগাছাগুন যদি পরিষ্কার ন, ইসলাম আজীবন কলঙ্কিত থাই যাইবো গই। ঠিক আছে না? এ নাম কিল্লাই দিয়স? নাম এগুন দিলি কিল্লাই? হদে হুজুর বরকতল্লাই। তো বরকতল্লাই তুই তো আরেকদিন সিনেমা হল খুলি দিবি শাহ আমানতর নামে। কিছু কর নি? কি দে? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দান গরো। ওবা, হনো ভুল অর না? উন দরকার না? আগাছাগুন চোক্কান খোলা লাইবেন। এই জিনিসর দ্বারা এগুন যদি অদে অদে থাই যাই গই, এই যে মেহেদি অনুষ্ঠান, আঁরা তো ফিরি গরি ফেলাই। বিয়ার দিন নিজর বউরে আতত ধরিয়েরে দেখাই দে বন্ধুরে, ইবা তোর ভাবি। হিয়ালরে কুরা বাগা দেদ্দে। স্টেটত।